މީހަކު އެއްދުވަހެއްގަ ބޯކޮށަން ދިޔަ. ބޯކޮށަން ގޮސް، ބޯކޮށާ މީހުންނަކީ އާއްމުކޮށް ދެން ޚާއްޞަކޮށް އެމީހެއްގެ ބަހުރުވައިން ވާހަކަ ދައްކާ މީހެއްނަމަ ބައެއްފަހަރަށް ތަފާތު އެކި އެކި ވާހަކަތައް ބޯކޮށާ މީހާ ދައްކާނެ. އެ ވާހަކަ ދައްކަމުން ގޮސް މި ބޯ ކޮށާ މީހާ މި ބުނަނީ، ކޮށައިދޭ މީހާ މި ބުނަނީ، ތިމަންނަ އަސްލު ގަބޫލެއް ނުކުރަމޭ، ތިމަންނަ ﷲ އަކަށް އީމާނެއް ނުވަމޭ. އަޢޫޛު ބިއްލާހް، މިހެން މީނާ މި ބުނަނީ. ދެން ކުއްލިއަކަށް އަނެކަކު ހަމަ ސިއްސައިގެން ދިޔައީ. ކުއްލިއަކަށް އެހެން އޭނަ ބުނީ. ދެން މީނަ ބުނަނީ ކީއްވެހޭ ﷲ އަށް އީމާން ނުވަނީ؟ އޭނަ ބުނީ ތިމަންނަގެ އެބަހުއްޓޭ ބައިވަރު ޙާޖާތް، ބައިވަރު ދަތި ކަންކަން ތިމަންނަ ޙައްލުކުރަން ބޭނުންވާ. ތިމަންނަ އެހީތެރިކަން ބޭނުން. އެހެންނަމަވެސް އެއްވެސް ކަމެއްގަ، އެއްވެސް އެހީތެރިކަމެއް ފޯރުކޮށެއް ނުދެއްވައި. ތިމަންނައަކަށް އެއްވެސް އެހީއެއް ނުދެއްވައި. އެހެންމަ އެއީ ވުޖޫދުގަ ނެތް ފަރާތެއްކަމަށް އޭނާ ޤަބޫލުކުރޭ. ﷲ އަށް އޭނާ އީމާންވަނީ އޭނާ ބޭނުންވާ ކަންކަން ފުއްދާ ނުދޭތީ. ދެން އަނެކަކު މާބޮޑު ޖަވާބެއް ނުދޭ، އޭނާ މަޑުމަޑު އިނީ. އެއްވެސް ނުބުނެ. އިނދެފަ ބޯކޮށާ ނިމުނީމަ އޭނާ އުޖޫރަ ދީފަ ބޭރަށް ނިކުމެއްޖެ. ބޭރަށް ނިކުމެފަ އިރުކޮޅަކު ވަރަށް އަވަހަށް ދުވަމުން އައިސް އަނެއްކާވެސް އޭނަ ވަދެއްޖެ ބޯކޮށަން. މިފަހަރު ހުރީ ތަންކޮޅެއް ރުޅިއައިސް. ރުޅިއައިސް އޭނަ ދެން ބުނަނީ ކަލޭ ތިއީ ބޯކޮށާ މީހެއް ނޫނޭ. ބޯކޮށާ މީހަކަށް ވުމުގެ ޝަރުތު ކަލޭގެ ހަމައެއް ނުވޭ އެއްގޮތަކަށްވެސް. އޭނަ ބުނީ ކީއްވެ؟ ބުނީ ތިމަންނަ މަގުމައްޗަށް ދެންމެ ނިކުތްތަނުން ފެނިއްޖެ ވަރަށް ބޯދިގު މީހަކު. ބޮލާ އެއްޗިހި ހާވާލާފަ ހުރި މީހަކު. އޭނަގެ މަންޒަރު ވަރަށް ހުތުރޭ، އޭނަ ހުރީ ބޯކޮށަން ޖެހިފަ. ކަލޭ އޭނަގެ ބޮލެއް ކޮށައެއް ނުދޭ. ބުނީ ތިމަންނަ ގާތަށް ބޯކޮށާކަށް ނާދޭ. ތިމަންނަ ގާތަށް ބޯކޮށާ އަނެއް ބޯކޮށާ ދިނުމު. ދެން އޭނަ ބުނަނީ، އާ، ކަލޭ ﷲ ގެ ޙަޟްރަތުގަ ކަމަކު ނޭދޭ، ﷲ އަކަށް ނުދަންނަވޭ. އެކަލާނގެ ޙަޟްރަތުގަ ކަމަށް އެދޭ ނަމަ، އެކަން ކޮށްދެއްވާނެކަން ޤުރުއާނުގަ އެކަލާނގެ ފޮތުގަ ވަޙީ ކުރާފަ. وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ فَلْيَسْتَجِيبُوا لِي وَلْيُؤْمِنُوا بِي لَعَلَّهُمْ يَرْشُدُونَ. ކަލޭގެފާނު އަރިހުގަ ތިމަން އިލާހުގެ އަޅުތަކުން ތިމަން އިލާހާ ބެހޭގޮތުން ސުވާލު ކޮށްފި ކަމުގަ ވާނަމަ، ކަލޭގެފާނު ވިދާޅުވާށި. ފަހެ ތިމަން އިލާހު، فَإِنِّي قَرِيبٌ، ފަހެ ތިމަން އިލާހުއީ ކުއްތަންވެ ވޮޑިގެންވާ އިލާހު. أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ، ތިމަން އިލާހަށް ދުޢާއެއް ކޮށްފި ކަމުގަ ވާނަމަ، އެ ދުޢާއަށް ތިމަން އިލާހު އިޖާބަ ދެއްވާ ހުށީ. އެ ދުޢާ ﷲ އައްސަވާ ވޮޑިގެންވާނެ، އެ ދުޢާއާ މެދުގަ ކޮންމެސް ގޮތެއް އެ އިލާހު ނިންމަވާނެ. ކޮންމެސް އެއްގޮތެއް އޭނާގެ އިޚްލާޞްތެރިކަން އޮތީ. އެ ދުޢާ ނުދާނެ އަޅުގަނޑުމެން ސަރުކާރުގެ ވުޒާރާއަކަށް ލިޔާ ސިޓީހެން ކުނިވަރިގަނޑަކަށް އެ ނުދާނެ. ވެރިޔާ ހަމަ ނުފޯރާ ދާ ގޮތަށް އެ ނުދާނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެސް ގޮތެއް ނިންމަވާނެ، އޭނާގެ އިޚްލާޞްތެރިކަން އޭގަ ހުރެއްޖިއްޔާ.